హాయ్ వ్యూయర్స్, అందరికీ నమస్తే. నేను మీ స్వాతిని. వెల్కమ్ బ్యాక్ టు అమ్మాస్ కిచెన్ ఖజానా. ఈరోజు రెసిపీ వచ్చేసి కషాయం అండ్ దీనికి కావాల్సిన ఇంగ్రీడియంట్స్. వర్షాలు పడేటప్పుడు అందరికీ మామూలుగా దగ్గు, జలుబు ఇవన్నీ వస్తాయి. సో ఈ కషాయం ఒకసారి నైట్, మార్నింగ్ ఒకసారి తాగితే రిలీఫ్ వస్తుంది అన్నమాట. సో ఇది ఎలా చేయాలో ఈరోజు చూసేద్దాం. ఇక్కడ నేను చూపించే మెజర్మెంట్స్ వచ్చేసి నలుగురు తాగొచ్చు అనమాట. ఇక్కడ ఒక 2 గ్లాస్ ఆఫ్ వాటర్ తీసుకుని అది రోలింగ్ బాయిల్ అయ్యేంత వరకు బాయిల్ చేసుకోవాలి. ఇందులోకి 1 ఇంచు దాల్చిన చెక్క, ఇందులోకి 5 లవంగాలు. ఈ లవంగాలు వచ్చేసి పైన పువ్వు అనేది ఉంది అంటే అది మంచి క్వాలిటీ ఉన్నదన్నమాట. సో ఇవి వేసుకోవచ్చు, లేదు అంటే ఇది ఆప్షనల్. తర్వాత ఇందులోకి 15 మిరియాలు దంచేసైనా వేసుకోవచ్చు, లేదు అంటే మామూలుగా ఇలాగా సీడ్స్ కింద వేసేసినా కూడా పర్వాలేదు. దగ్గుకు వచ్చేసి చాలా ఇంపార్టెంట్ ఇంగ్రీడియంట్ వచ్చేసి సొంఠి. ఇందులోకి సొంఠి వచ్చేసి 2 ఇంచులు వేసుకుంటే సరిపోతుంది, దానికి మించి అక్కర్లేదు. తర్వాత ఇందులోకి 1 టీ స్పూన్ జీరా సీడ్స్ కూడా వేసుకోవాలి. ఇది వచ్చేసి దగ్గు, జలుబు ఉండేటప్పుడు బ్యాక్టీరియాకి ఎగెన్స్ట్గా పనిచేయడానికి పనిచేస్తుంది. ఇందులోకి 1 టీ స్పూన్ వాము వేసుకుని, ఈ వాము యొక్క బెనిఫిట్ ఏంటి అంటే ముక్కులో రొంప ఏదైనా ఉంటే అదంతా పోయి రిలీఫ్ వస్తుంది. అట్ ద సేమ్ టైం హెడేక్ ఏదైనా ఉంటే అది కూడా పోతుంది. సో ఇదంతా కలిసేటట్టు ఒకసారి బాగా మిక్స్ చేసుకోవాలి. ఇదంతా ఒకసారి బాగా మిక్స్ చేసుకున్న తర్వాత ఇందులోకి 1/2 టీ స్పూన్ పసుపు కూడా వేసుకుని ఒకసారి మళ్ళా మిక్స్ చేసుకోవాలి. తర్వాత ఇందులోకి 1 టీ స్పూన్ బెల్లం కూడా వేసుకుని ఒకసారి బాగా మిక్స్ చేసుకొని ఒక 10 మినిట్స్ వరకు బాయిల్ చేసుకోవాలి. ఈ బెల్లం వచ్చేసి ఆప్షనల్ అన్నమాట. కషాయం అనేది బాగా చేదుగా ఉంటుంది కాబట్టి కొంచెం 1 టీ స్పూన్ బెల్లం వేసుకుంటే తాగగలం. సో అందుకని బెల్లం వేసుకుని తాగితే మంచిది. అట్ ద సేమ్ టైం బెల్లంకి ఐరన్ కంటెంట్ అనేది ఉంటుంది. సో హెల్త్కి బెల్లం కూడా మంచిదే. ఇది వచ్చేసి లో ఫ్లేమ్లో ఒక 10 మినిట్స్ వరకు బాయిల్ చేసుకోవాలి. 10 మినిట్స్ తర్వాత ఫ్లేమ్ ఆఫ్ చేసి లిడ్ దాని మీద పెట్టి క్లోజ్ చేసి ఒక 5 మినిట్స్ వరకు ఉంచాలి. సో దాని ఆవిరంతా అందులోపనే ఉండి బాయిల్ అవుతుంది అన్నమాట. ఒక 5 మినిట్స్ తర్వాత లిడ్ ఓపెన్ చేసి ఒక గ్లాస్ తీసుకొని స్ట్రైనర్ పెట్టుకొని అందులోకి వడగట్టుకోవాలి. సో ఇది వచ్చేసి 1/2 గ్లాసే తాగాలి, మొత్తం గ్లాస్ అంతా తాగేయకూడదు. సో ఇది నైట్ కొంచెం, అలాగే పొద్దున్న లేచిన తర్వాత కూడా ఒకసారి తాగితే చాలా రిలీఫ్ ఇస్తుంది అన్నమాట. దగ్గు, జలుబుతో బాధపడుతున్న వాళ్ళు ఒకసారి ఇది ట్రై చేయండి, ఖచ్చితంగా మీకు రిలీఫ్ ఇస్తుంది. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్, షేర్ అండ్ ఆల్సో సబ్స్క్రైబ్. మర్చిపోకుండా బెల్ ఐకాన్ మీద క్లిక్ చేస్తే నా అప్డేటింగ్ వీడియోస్ అన్నీ మీకు అప్డేట్లో ఉంటాయి.